হ্যালো, আসসালামু আলাইকুম। আন্টি, কিতা অবস্থা, ভালা নি? জি অয়, জি অয়, জি অয়, আছি আলহামদুলিল্লাহ। অখন যে বিষয় লাগিন আপনারে কল দিছি, অখন অউ আমার ফ্রেন্ড একটা, বুঝছইন নি, বিয়ার লাগিন ওলা পাগল অইছে। অখন কর যে খালি আপনার ফুরিরে বিয়া করতো, দেখিয়া তার ভালা লাগি গেছে। এখন দামান হেমনে এস্টাবলিশ আছে, সুন্দর আছে, বুঝছইন নি? প্লে বয়ও আছে, সমস্যা নাই, চিন্তা করইন না জানো, ভালা অইবো। অখন আমি অউ দামান্দর পিকচার অউ অখন দেখাইমু আপনারারে, বুঝছইন নি? আপনারে হোয়াটসঅ্যাপো সেন্ড করমু, আপনে দেখইন জানো। আর আমার ফুরির বায়দি চাইও না, চউখ লামাইও। খবিস বদমাশ ফুয়াইন্তে কইরা বলে তাইরে বিয়া করতা। এই, এই খবিস বদমাশ ফুয়াইন, খবরদার আমার ফুরি তারে দেই এটা।